މޮޑެލިން ކެރިއަރ ފެށުނު ގޮތަކީ އަނެއް ސްކޫލް ނިންމި ގޮތަށް ހަމަ ކޮންމެ ވީކެންޑެއްގަ މިހެން ރައްޓެހިންނާ އެއްކޮށް ނުކުމެ އުޅޭއިރު، ދެން އެހެން މަޑުމަޑުން ދަމުން ދަމުން ގޮސް ކޮންސެޕްޓްތަކާ އެއްޗެހި އައިސް އިޝްފާންއާއެކީ އުޅޭނެ ފޮޓޯގްރާފަރ. ދެން އޭނަ ދިން އައިޑިއާއެއް އަސްލު ހިނގާށޭ ކޮންސެޕްޓްސްތައް އެހެން ކޮންމެ ވީކެންޑަކަށް ކޮންސެޕްޓެއް ނަގައިގެން ހިނގާށޭ ފަށަން ދޯ. ދެން އެ އައިޑިއާ ދިނީމަ އިޝްފާން ވެސް ފުދޭވަރަކަށް އިންޓްރެސްޓް ވި. ދެން އެގޮތަށް ހަމަ މަޑުމަޑުން ދަމުން ދަމުން އިތުރު ފޮޓޯގްރާފަރސްގެ އެއްޗެހި އަންނަމުން ދެން އެހެން ގޮސް އެޑްތަކާ އެއްޗެހި ލިބެމުން ހަމަ މަޑުމަޑުން މިހާރު މި ހިސާބަށް އައިސް މިހިރީ. ފުރަތަމަ ފެށުނުއިރު ހަމަ ހީކުރި ވަރަށްވުރެން ގިނަ މީހުން ބަލައިގެން އަނެއްހެން. ދެން އޭރު ހުރީ އާވެފަ އަސްލު ދޯ. މިބުނީ ލިބުނު އޮޕޮޗުނިޓީސްތައް ތެދަށް ބުނަންޏާ އިޝްފާން އަމިއްލައަށް ހަމަ އެއްބަސް ވަން ގިނަ އޮޕޮޗުނިޓީސްތައް އަމިއްލައަށް ހަމަ އެބަ ހުރި ރަނގަޅު އެއްޗެހި ވެސް ދޫކޮށްލެވިފަ އޭރު ފެށިއިރުގެ އެއްޗެސް ދޯ. ދެން ހުންނާނެ ފުދޭވަރަކަށް ގަޅި ކަންތައް ކުރެވިފަ އޭރު. އެކަމަކު ހަމަ ހެޕީ. 16 އިޔާސް އެކޭ ކިޔާ ވަކި އޭޖަކަށް އަނެއްހެން އިޝްފާނެއް ނުބުނާނަން މޮޑެލިންއަކަށް ވަކި އޭޖެއް އިންނާނެކޭ ދޯ. އެއީ ކީކޭ ބުނަނީ، if you have that self confidence and if you believe in yourself އޭތި ވާނެ ކަންނޭނގެ އަސްލު. އަމިއްލައަށް އޭތި ބިލީވް ކުރަންޏާ. އިޝްފާން ދެކޭ ގޮތުގަ ކީކޭ ބުނާނީ، މޮޑެލްސްގެ ވެސް އުޅޭނެ އެކި ކަހަލަ މޮޑެލްސް. މިސާލަކަށް ފިޓްނަސް މޮޑެލްސް ނޫނީ ދެން އުޅޭނެ އެކި ކަހަލަ މޮޑެލްސް. އޭގެ ތެރެއިން ފިޓްނަސް މޮޑެލްއެއް ވެއްޖެއްޔާ ޖެހޭނެ ކަންނޭނގެ ބޮޑީއެއް އިންނަން. ދެން އިޝްފާންގެ ވާގޮތަކީ އިޝްފާން ތަންކޮޅެއް ކީކޭ ބުނާނީ، ލައިފް ސްޓައިލް އިންނަ ގޮތުންނާ ކުޑަކޮށް ކަންނެ ކަމެއް އިންނާތީއާ އެއްކޮށް އަދި އެކަމާ ނޫޅެވިފަ މިހިރީ. އެކަމް ހަމަ ކުރިއަށް އޮތްތާ އިރާދަ ކުރެއްވިޔާ ހަމަ ފެންނާނެ ވަރުގަދަ ބޮޑީއަކާއެކީ. އެހާ ވަރުގަދަ ނުވިޔަސް ކޮންމެސް ވަރެއް ވާނެ. ދެން ބަލާލަން ކެރޭ ވަރު ވާނެ. ވަރަށް އާވި އެ ދޭތެރެއަށް. މިބުނީ މޮޑެލިންގަ އުޅެނިކޮށް އަނެއްހެން އިޝްފާން މަޖަލަކަށް ކަންނޭނގެ ޓިކްޓޮކަށް ވެސް ވަންނަން ފެށީ. އަނެއްހެން ފޫހި ފިލުވަން މިހެން ރައްޓެހިންނާއެކީ އުޅޭއިރު އެކަހަލަ ކަމަކަށް ޓިކްޓޮކަށް ވަނީ. ދެން ޓިކްޓޮކްއިން އިޝްފާންގެ އެކްޓިން ފެނިގެން އަނެއްހެން ކޮންޓެކްޓް ކުރީ ފުރަތަމަ ލަވަޔަކަށް. ކޮންޓެކްޓް ކޮށްގެން އިޝްފާން ފުރަތަމަވެސް ކުރި ސުވާލަކީ އިޝްފާންއަށް ވާނެ ހެއްޔޭ؟ ދެން އެހިސާބުން ބުނީ ތިމަންނަ ހެލްޕް ކޮށްދޭނަމޭ ދޯ، ޓްރެއިން ކޮށްދޭނަމޭ، so you can do it. ދެން ލަވަޔަށް ކޮންމެސް ވަރަކަށް އޭގެ ޝޫޓިން ތެރޭ އުޅުމުގެ ތެރޭ ކީކޭ ބުނާނީ އިންޓްރެސްޓް އުފެދުނީ އަސްލު އެކްޓިންއަށް ވަރަށް ބޮޑަށް. ދެން ލަވަޔަކުން އެހެން ފެނުނީމަ ފުދޭވަރަކަށް ގިނަ މީހުންނަށް އެނގިގެން އަނެއްކާވެސް ހަމަ އެގޮތަށް ގޮސް މިހާރު ފިލްމެއްގެ މަސައްކަތް ކުރިއަށް މިދަނީ އިޝްފާން ފުރަތަމަ ޑެބިއު ފިލްމްގެ. ފޮރުވާދޭނަން ތިޔަ ނާޒުކީ ފިރުމުން ތިޔަ ދޭ އަރާމަކީ ބޭނުންވޭ، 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 ބޭނުންވޭ. ލަވަޔާގެ ޗާންސް ލިބުނު ގޮތަކީ އަނެއްހެން ލަވަޔަށް ހޯދީ އާ ދެ ފޭސް ހަމަ. ދެން އޭގެ ތެރެއިން އިޝްފާންއާ ޖަމްޝީދާޔާ އެގޮތަށް ކީކޭ ބުނާނީ ލަވަޔާގެ ޝޫޓިން ފަށައިގެން ފެށި ދުވަސްކޮޅު ހަމަ ވަރަށް އުނދަގޫ އެހެން ކެމެރާ ކީކޭ ބުނާނީ ޓޭކުތައްވެސް ހަމަ ގާތްގަނޑަކަށް ނަގަން ޖެހޭ 10-15 ވަރަކަށް ޓޭކު. އެއީ ފުރަތަމަ ޝޫޓް. އެކަމަކު ދެވަނަ ޝޫޓާ ތިންވަނަ ލަވަޔާގެ ހަމަ ފުދޭވަރަކަށް ޝޫޓްސްތައް ބަހާލަން ކޮންޓިނިއު ކޮށްފައި ދިޔަނީ. ދެން އެގޮތަށް ގޮސް ކީކޭ ބުނާނީ ފުރަތަމަ ޝޫޓްގެ އެކަނި ކަންނޭ ކިރިޔާވެސް މަޅިއެއް އަރާފަ އިންނާނެ. އަނެއްހެން ހަމަ ހުރިހާ ޝޫޓެއް ދިޔަ ހަމަ ވަރަށް ރަނގަޅު. ޑައިރެކްޓަރ ވެސް ހަމަ ވަރަށް ހެޕީކޮށް ހުރި އިޝްފާންމެންގެ ޕަރފޯމެންސަށް ބަލާފަ ދޯ. ފުރަތަމަ ޝޫޓްގެ އެކަނި ކަންނޭ އަނެއްހެން ބޭނުންވާ ޓްރެއިނިންއެކޭ ބުނާވަރު ޓްރެއިނިން ދިނީ އަނެއް. कहाँ से ये हवा आई, घटाएं खाली क्यों छाई, खफा हो गए हम। މީހުންގެ ކޮމެންޓްސް ވަރަށް ރަނގަޅު. ދެން އަނެއް ނެގެޓިވް ކޮމެންޓްސް ވެސް ހުރި. އެކަމް އިޝްފާންއަށް ލަވަ ކީކޭ ބުނާނީ އިޝްފާން އަމިއްލައަށް އޭތި ހިތްހަމަ ޖެހޭ. އެކަމަކު އަސްލު ބޭނުން ވާ ވަރަށް ލަވައިގެ ކީކޭ ބުނާނީ މަސައްކަތް ކުރިއަކަށް އަނެކެއްޗެއް ނުވޭ. देखा جو تم کو، یہ دل کو کیا ہوا ہے؟ میری دھڑکنوں پہ یہ چھایا کیا نشہ؟ ފިލްމްގެ މަސައްކަތް ހަމަ ހީކުރި ވަރަށްވުރެން ބާރު ސްޕީޑެއްގަ ކުރިއަށް އެބަދޭ. ދެން ފިލްމްގަ ހަމަ ފުދޭވަރަކަށް ޓީމް ވޯކް ވަރުގަދަ. ދެން އިޝްފާންއާ އެއްކޮށް މި މަސައްކަތް ކުރަނީ، އިޝްފާން އެކަނި އަސްލު އާ މީހަކަށް މިހިރީ ދޯ ފިލްމްގެ ކާސްޓުން ތެރެއިން. ދެން އެންމެންގެ ހެލްޕް ވެސް އަސްލު ވަރަށް ބޮޑަށް ލިބޭ. ދެން ކީކޭ ބުނާނީ، ހަމަ ބޮޑެތި މީހުން ބުނި އެއްޗެއް ހަދައިގެން އެކްޓިންއަށް ފޯކަސް ކޮށްގެން ހަމަ ކެރެކްޓަރ ބިލްޑް ކުރުމުގަ ހަމަ އިޝްފާން ވެސް މަސައްކަތް މި ކުރަނީ. ދެން މިހާތަނަށް ވެސް، މިހާތަނަށް އައިއިރު ހަމަ ވަރަށް ބައިވަރު އެއްޗިހި ދަސްވި، ޝޫޓިން ތެރޭ އުޅޭ ގޮތާ ހުރިހާ ހަމަ ވަރަށް ފަންކޮށް އެންވަޔަރަމަންޓް ވަރަށް ސަޅިކޮށް ހަމަ ޝޫޓް އެބަ ގެންދޭ ކުރިއަށް. جو خط تجھے وہ تیری یاد میں ہزاروں رنگ کے نظارے بن گئے، سویرا جب ہوا تو پھول بن گئے۔ އެހެނެއް ނީންނާނެ ވަކި މީހެއް. ދެން އެލްޑަރސް ތެރޭގަ އުޅޭނެ ދޯ ފުދޭވަރަކަށް ސީނިއާ މީހުން. އެމީހުން ހަމަ ކީކޭ ބުނާނީ އުޅެފަ ހުރި ގޮތާ، އަނެއް ހުރިހާ ރަނގަޅު ޕޮއިންޓެއް އެއްޗިހިން ކީކޭ ބުނާނީ އޭތި އިޝްފާން ނަމޫނާއަކަށް ނަގައިގެން އެގޮތަށް އަސްލު. އަނެއްހެން ވަކި މީހެއް ނީންނާނެ. ކޮންމެ ދާއިރާއަކީ ވެސް އަސްލު ހުންނާނެ ހަމަ ރަނގަޅު ކަންކަމާ ގޯސް ކަންކަމާ. އެ އިޓް ޑިޕެންޑްސް ހަމަ އެ މީހެއް އަމިއްލަ މިސާލަކަށް އެ މީހެއްގެ ސެލްފް ރަނގަޅު ކޮށްގެން ކަންނޭނގެ އޭތީގެ އައުޓްކަމް ރަނގަޅުވާނީ. މިސާލަކަށް ދާއިރާއެއްގަ އުޅެމުން އިޝްފާން ހަމަ ކެއާލެސްކޮށް ކަންކަން ކުރަން ފަށާ ހިސާބުން އިޝްފާން ވެސް ލޭބަލް ވެދާނެ މިސާލަކަށް ކަޑަ މީހެކޭ އިންޑަސްޓްރީގަ ދޯ. އެގޮތަށް ރަނގަޅުކޮށް ކީކޭ ބުނާނީ އެންމެން އެކްސެޕްޓް ކުރާ މީހަކަށް ވެއްޖެޔާ ހަމަ ލޭބަލް ވާނެ ރަނގަޅު މީހެއް ގޮތުގަ. بچھڑنا ہے ضروری، یہ سوال ہے تیری نزدیکیوں کی۔ އެ އިޝްފާންއަކީ އަދި އިންޑަސްޓްރީއަށް އާ ކުއްޖެއް. އެކަމަކު އިޝްފާންއަށް މިހާތަނަށް ފެނިފަ ހުރި މަންޒަރުތަކާ ކީކޭ ބުނާނީ ކުރިމަތީ ވެފަ ހުރި ކަންތައްތަކުން އިޝްފާން ބުނާނީ އެބަ އުޅެޔޭ ހަމަ ރަނގަޅު ކުރަން ޖެހޭ ކަންތައްތައް. މިސާލަކަށް ބޮޑެތި މީހުން ބުނާ އެއްޗިހި އަޑުއަހައިގެން ނޫނީ ޝޫޓް ތެރޭގަ ހަމަ ކީކޭ ބުނާނީ އަމިއްލަ މީހާއަށް އަމިއްލަ މީހާ ފެނުން އޭތި ދޫކޮށްލާށޭ ކޮންމެ މީހެއްވެސް. މިސާލަކަށް އިޝްފާން މީ ކުރީ ދުވަހު އިންޑަސްޓްރީއަށް އައި މީހެއް. އައިސްގެން ކީކޭ ބުނާނީ މިއަދުގެ ޝޫޓް ތެރެއިން ހަމަ ހިތްހަމަ ނުޖެހޭ ކަމެއް ވިޔަ ބޮޑެތި މީހުންނާ ދިމާ މި ބުނެލަނީ ބޭނުންވާ އެއްޗެއް. އެ ލެވަލްއަށް ނުދާށޭ، ކޮންމެ ކަމެއް ވެސް ޓޮލަރޭޓް ކުރަން ދަސްކުރާށޭ ނޫނީ އެ ކޮންމެ ގޮތަކަށް އޮންނާނެ ކަންނޭނގެ ރީތި ގޮތެއް. އޭތި ޗޫސް ކުރާށޭ. ހަޑިގޮތް ބާޔަންދާށޭ އެއް ސައިޑަކަށް. ފިލްމުތަކުގެ ހަމަ ވަރަށް ބޮޑު ބްރޭކެއް އައި ކަންނޭނގެ 2018އާ ހަމަޔަށް. 2018ނުން ފަށައިގެން 18، 19، ސޮރީ، 2017، 18، 19ނުން ފަށައިގެން ކަންނޭނގެ އަނެއްކާވެސް ހަމަ ކުރީގަ އެއްގޮތަށް ފުލުފުލުން ފިލްމުތައް މި ފެނުނު. އޭގެ ކުރިން ހަމަ އިޝްފާންއަށް ފެނުނު އޮލިމްޕަސް ބޮޑު ބްރޭކެއް އައިތަން. އެހެންމަ އެހާތަނުން ފަށައިގެން އިޝްފާންއަށް ފެނުނު ގޮތުގަ ހަމަ އިންޑަސްޓްރީގަ ގިނައީ އަނެއްހެން ހަމަ ނިއު ފޭސަސް މިހާރު. ހަމަ އެ ފުރުސަތު އެބައޮތް އިފް ޔޫ ޓްރައި، ކީކޭ ބުނާނީ، އިފް ޔޫ ވޯކް ފޯ އިޓް ލިބޭނެ ހަމަ ކޮންމެ މީހަކުވެސް. އެ ހުނަރު ހުރިއްޔާ ހަމަ ވާނެ. ޖެލަސީ ކީކޭ ބުނާނީ އެކަކު އަނެކަކު ދެކެ ޖައްސާލުން އެއީ ފިލްމް އިންޑަސްޓްރީގަ އެކަނި އޮންނަ ކަމެއް ނޫން ކަންނޭނގެ. ހަމަ ކޮންމެ ތަނެއްގަ ވެސް އޮންނާނެ ކަން. އިފް ޔޫ ނޯ ހައު ޓު ހޭންޑަލް ދެޓް އެވީ އެ ހިސާބުން. ކީކޭ ބުނާނީ މީހަކު ތިމަންނައަށް ޖައްސާލީއޭ ނޫނީ އޭގެ ރިވެންޖެއް ނަގަން ބޭނުންވޭ. އޭތި އެހެން ދަންޏާ އަސްލު އިތުރަށް ވާސް ކަންނޭނގެ ވާނެ. އެއަށްވުރެން ބޮޑަށް އެމީހާ އަމިއްލައަށް އޭތި ޑީލް ކުރަން ދަސްކުރުން ކަންނޭނގެ ރަނގަޅު ގޮތަކީ. ޑީލް ކުރަން ދަސްކޮށްފިއްޔާ ހަމަ ކޮންމެ މީހަކު ވެސް ވާނެ. މޮޑެލް ކުރަން ނިކުންނަ ކުދިންނަށް ދޭން ބޭނުންވާ މެސެޖަކީ، މޮޑެލް ކުރާއިރު ކީކޭ ބުނާނީ، ވަކި ލުކްއެއް ނީންނާނެ އޭ، އޯކޭއޭ ކީކޭ ބުނާނީ. މިހާރު ގިނަ ބަޔަކު އެބަ ޖަޖް ކުރޭ ކަންނޭނގެ އެއްބައި ކުދިން ހަޑިވެފަ، ހިކިވެފަ، ފަލަވެފަ ނޫނީ މޫނުގެ އެއްބައި މަދުވެފަ، އެކަހަލަ ކަންކަމަށް ވަރަށް ޖަޖް ކުރެޔޭ އެބަ މީހުން. މޮޑެލްއެއްގެ ވެއްޖެ ނީންނާނެ އަސްލު ވަކި ލުކްއެއް. އޭތި ފެންނަން އެބައިން ކަންނޭނގެ ރާއްޖޭގެ އެކަންޏެއް ނޫން ކަންނޭނގެ، ރާއްޖޭން ބޭރުގެ ތަންތާގަ ހަމަ އެކި ވައްތަރުގެ މޮޑެލްސް އުޅޭނެ. ސޯ މޮޑެލް ކުރާ ކުއްޖަކަށް ބުނެލާނެ، ކުރަން ބޭނުންވާ ކުއްޖަކަށް ބުނެލާނެ ހަމަ އަމިއްލައަށް އެ ކޮންފިޑެންސް އިނިއްޔާ ކެރިގެން ނިކުންނާށޭ ވާނެ. ދެން އެކްޓިންނަށް އިޝްފާން ބުނެލަން އިނީ މިހާރު ހަމަ އެބަ އާދޭ ކަންނޭނގެ ހަމަ ވަރަށް ގިނަ ފުރުސަތުތައް ދޯ. އޮޕޮޗުނިޓީސް އެބަ ގިނަވޭ ކަންނޭނގެ. ސޯ އެއާގެން ވެސް ހަމަ އުޅޭށޭ.